আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলাউক্কা লতিফ ট্রাভেল সংবাদ শিরোনাম। সিলেটর কানাইঘাটো ইন্ডিয়ার বর্ডারর কান্দাত পাওয়া গেছে দুই বাংলাদেশির গুল্লি খাওয়া লাশ। পাসপোর্ট ছাড়া বর্ডার ক্রস করায় জান গেছে তারার, কইরা এলাকার মাইনষে। চলতি নভেম্বর মাসর 14 তারিখ আরম্ভ অইবো মেট্রিক পরীক্ষা। ই বছর আলাদা সিস্টেমর পরীক্ষা দিবা মোট 1,21,000-র উপরে ছাত্রছাত্রীন্তে। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা, নয়া বেমারি ধরা পড়া বেশি আছিল পরশু থাকি। সিলেটো মোবাইল কোর্ট দি অভিযান চালায় রেস্টুরেন্টো তালা মারার বাদে মামলাও দিছে র‍্যাবে। মামলাত আসামি করা অইছে 13 জনরে। সিলেট বিভাগো এক হাপ্তা বাদে করোনায় জান হারছে একজনর, নয়া বেমারি মিলছে আরো আটজন। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। সিলেটর কানাইঘাটো ইন্ডিয়ার বর্ডারো দুই বাংলাদেশির গুল্লি খাওয়া লাশ পাওয়া গেছে। বুধবার মাদানে লোকাল মাইনষে কানাইঘাট উপজেলার লক্ষ্মীপ্রসাদ পূর্ব ইউনিয়নর ডোনা মিকিরপাড়া বর্ডারর 1331 মেইল পিলারর কান্দাত লাশ ইগুন ফালাইল আছিল। লাশ ইগুন দেখিয়া বিজিবি আর পুলিশরে খবর পৌঁছানি অয়। গুলি খাওয়া ইনতাইন অইলা কানাইঘাট উপজেলার লক্ষ্মীপ্রসাদ পূর্ব ইউনিয়নর এরালিগুল গাঁওর আব্দুল লতিফর ফুয়া আসকর আলী আর একু গাঁওর আব্দুল হান্নানর ফুয়া আরিফ হোসেন। লোকাল মাইনষে মনো কররা ইন্ডিয়ার বিএসএফ আর নাইলে ইন্ডিয়ার খাসি অকলর গুল্লি খাইয়া ই দুইজনর জান গেছে। তারার পরিবারর মাইনষে কইছইন, মঙ্গলবার বিয়ালে দুইজন যার যার বাড়ি থাকি বারইয়া গাঁওর বাজারো গেছলা। এর বাদে তারা আর বাড়িত ফিরছইন না। লোকাল আরো কিছু মাইনষে কইছইন, আসকর আলী আর আরিফ হোসেন মঙ্গলবার রাইত পাসপোর্ট ছাড়া বর্ডার পার অইয়া ইন্ডিয়ার মেঘালয় রাজ্যত উকিয়াং এলাকাত হামাইছলা। অউ সময় বিএসএফে আর নাইলে খাসি অকলে গুল্লি মারি তারারে হুতাইছে। বাদে তারার লাশ বর্ডারর নোমান্স ল্যান্ডো আনিয়া ফালানি অইছে। বিয়ানে লোকাল মাইনষে লাশ দেখিয়া আসকর আলী আর আরিফ হোসেনরে চিন করছইন। কানাইঘাট থানার ওসি তাজুল ইসলামে কইছইন, লাশ ইগুন উদ্ধারর কাম চলের। আসকর আর আরিফর কিলান বর্ডারর হিফার গেলা আর কিলান মরলা ইখান বার করা অইবো করি কইছইন তাইন। চলতি মাসর নভেম্বর মাসর 14 তারিখ থাকি আরম্ভ অর মেট্রিক পরীক্ষা। করোনার কারণে বউত দিন স্কুল বন্ধ থাকায় ই ফিরা খালি তিন সাবজেক্টর পরীক্ষা দিবা ছাত্রছাত্রীন্তে। সিলেট শিক্ষা বোর্ডর আন্ডারে ই বছর পরীক্ষা দিবা মোট 1,21,000-র উপরে। গেছে বছর থাকি সংখ্যা একটু বেশি। ইবারর পরীক্ষাত স্কুলর সংখ্যাও বাড়ছে। সিলেট শিক্ষা বোর্ড থাকি খবর লইয়া জানা গেছে, গেছে ফিরা এসএসসি মানে মেট্রিক পরীক্ষার ছাত্রছাত্রী আছলা 1,16,370 জন। ই ফিরা ছাত্রছাত্রী বাড়ছইন আরো 5,000-র লাখান। মোট 1,21,131 জনর মাঝে 53,940 জন ছাত্র আর 67,191 জন ছাত্রী। ই বছর পরীক্ষাত আর্টসর ছাত্রছাত্রী বেশি। ইবার আর্টসর 89,944 জন, সায়েন্সর 21,629 আর কমার্সর 9,558 জনর পরীক্ষা দেওয়ার কথা। গেছে ফিরা পরীক্ষাত সিলেট বোর্ডর আন্ডারে স্কুল আছিল 912টা, ই ফিরা সাতটা বাড়িয়া স্কুল অইগেছে 919টা। 1.5 ঘন্টার পরীক্ষাত থাকবো মার্ক 50, ব্রড পরীক্ষাত 35 আর শর্ট পরীক্ষাত মার্ক অইলো 15। এর বাদে 50 মার্করে 100 ধরিয়া পরীক্ষার রেজাল্ট দেওয়া অইবো। ই দুই পরীক্ষার মাঝখানো কুনু ব্রেক থাকতো নায়। পরীক্ষার লাগি সব জাতর প্রস্তুতি শেষ অইছে করি জানাইছইন সিলেট শিক্ষা বোর্ডর কন্ট্রোলার প্রফেসর অরুণ চন্দ্র পালে। তাইন কইছইন, নভেম্বরর 14 তারিখ পরীক্ষা আরম্ভ অইয়া শেষ অইবো 23 তারিখ। করোনার সময় স্বাস্থ্যর নিয়ম কানুন মানিয়া সুন্দর মতে পরীক্ষা লওয়ার লাগি সব জাতর কাম করা অইছে। তাইন আরো কইছইন, পরীক্ষার সময় বোর্ডর নিজস্ব টিম মাঠো থাকবো, লগে জেলা আর উপজেলার প্রশাসন টিমেও কাম করবো। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আর নয়া বেমারি ধরা পড়া পরশু থাকি একটু বাড়ছে। গেছে কাইল একদিনে করোনা বেমারে মারা গেছইন আরো সাতজন। করোনা পজিটিভ ধরা পড়ছইন 256 জন। গেছে পরশু মারা গেছে তিনজন আর নয়া বেমারি পাওয়া গেছিল 229 জন। করোনার ব্যাপারে দেশর গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে আইজ বুধবার বিয়ালে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 19,500। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি ধরা পড়ছইন 256 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,70,238 জন। ইবায়দি গেছে কাইল 237 জন করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 15,34,073 জন। গেছে কাইল মারা যাওয়া সাতজনর মাঝে বেটি দুইজন আর বেটা পাঁচজন। এরা সহ ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,880 জনর। সিলেটো মোবাইল কোর্ট দি অভিযান চালায় রেস্টুরেন্টো তালা মারার বাদে মামলাও দিছে র‍্যাবে। মামলা সিলেট টাউনর জিন্দাবাজার বুজন ভাই রেস্টুরেন্টর ম্যানেজার, সুপারভাইজার আর ব্যবসার পার্টনার সহ আসামি করা অইছে 13 জনরে। আসামির লিস্টো আছইন সিলেট চেম্বারর প্রেসিডেন্ট এটিএম শুয়েব আর মহানগর ছাত্রলীগর আগর সভাপতি সুজেল আহমদ তালুকদারও। বুধবার র‍্যাব 9-র ডিএডি সিরাজুল ইসলাম বাদী অইয়া কোতোয়ালি থানাত মামলা একটা করছইন। র‍্যাবে মামলার তিন আসামিরে অ্যারেস্ট করিয়া পুলিশে সমজাইয়া দিছে। মামলার বিষয়টা নিশ্চিত করছইন সিলেট কোতোয়ালি থানার ওসি মোহাম্মদ আলী মাহমুদে। মামলার আসামি অকল অইলা বুজন ভাই রেস্টুরেন্টর ম্যানেজার মোহাম্মদ তুরাব আলী, সুপারভাইজার শুভ্র চন্দ্র পাল, রেস্টুরেন্ট পার্টনার সৈয়দ মোহদ্দিস আলী, মোহাম্মদ জুনু চৌধুরী, মোহাম্মদ লুৎফুর রহমান চৌধুরী, এটিএম শুয়েব, মোহাম্মদ কবির আহমদ, মোহাম্মদ সুজেল আহমদ তালুকদার, শিপন দেব, এড নীলেন্দু দেব, ইফতেখারুল আলম রুম্মান, আশা কয়েস আহমদ। এর মাঝে র‍্যাব তুরাব আলী, শুভ্রচন্দ্র পাল আর সৈয়দ মোহদ্দিস আলীরে অ্যারেস্ট করিয়া পুলিশর গেছে দিছে। গেছে কাইল মঙ্গলবার মাদানে সিলেট টাউনর জিন্দাবাজার বুজন বাড়ি, ফাঁস ভাই আর পানসি রেস্টুরেন্টো মোবাইল কোর্ট লইয়া অভিযানো গেছিল র‍্যাবে। ই সময় খাসরা পরিবেশে ফসা খানি খাওয়ানি আর লাইসেন্স রেনু না থাকার অভিযোগে বুজন ভাই রেস্টুরেন্টো তালা মারা অইছে। 80,000 টেকা করি জরিমানা করা অইছে ফাঁস ভাই আর পানসিরে। অভিযানর সামনে আছলা ঢাকা থাকি আনা র‍্যাবর স্পেশাল ম্যাজিস্ট্রেট পলাশ কুমার বসু। বিয়ালে জিন্দাবাজার পয়েন্ট আটকাইয়া বিক্ষোভ আরম্ভ করছইন রেস্টুরেন্টর মালিক আর কর্মচারীন্তে। ই সময় রেস্টুরেন্টো অভিযান বন্ধ আর তালা মারা রেস্টুরেন্ট খুলা আর ধরিয়া নেওয়া স্টাফ অকলরে ছাড়ি দিবার দাবি জানাইছইন তারা। অউ সময় তারা বুধবার বিয়ান পর্যন্ত ধর্মঘট ডাকছিলা, কিন্তু রাইতো ই ধর্মঘট করার সিদ্ধান্ত বদলাইলাইছইন তারা। সিলেট বিভাগো এর আগর এক হাপ্তা করোনায় কেউরর জান কাড়ছিল না, এক হাপ্তা বাদে করোনায় জান কাড়ছে একজনর। গেছে কাইল বেমারি ধরা পড়াও আগর দিন থাকি বেশি আছিল। গেছে কাইল করোনা ধরা পড়ছে আটজনর শরীলো, পরশু আছিল মাত্র দুইজনর শরীলো। আইজ বুধবার মাদানে সিলেট বিভাগর ডেইলি করোনার আপডেটো গেছে 24 ঘন্টায় ই খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর সিলেট বিভাগীয় অফিস থাকি জানা গেছে, সিলেটর নানান ল্যাবো গেছে কাইল স্যাম্পল পরীক্ষা করার বাদে করোনা ধরা পড়ছে আটজনর শরীলো। নয়ারা সহ বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 54,891 জন। গেছে কাইল বালা অইছইন পাঁচজন করোনা বেমারি। ই পাঁচজনরে লইয়া পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 49,065 জন। আইজ বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতালো মিলাইয়া করোনা রুগী ভর্তি আছলা মাত্র 10 জন। ইবায়দি গেছে কাইল মারা যাওয়া একজনরে লইয়া পয়লা থাকি এখন পর্যন্ত ই বিভাগো করোনায় মারা গেছইন 1176 জন। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর, লগে থাকার লাগি ধন্যবাদ।